how you could treat me right. Way oh, way oh, oh. Boy, take a chance, will you let me ride? Way oh, way oh, oh. I could be the best thing in your life. Way oh, way oh, oh. You got me singing. హాయ్ అండి, వెల్కమ్ బ్యాక్ టు మా ఇంటి కథ. ఈరోజు వ్లాగ్ వచ్చేసి ఒక ఇంట్రెస్టింగ్ వ్లాగ్ అనమాట. స్కిప్ కాకుండా లాస్ట్ వరకు వీడియో చూసేసేయండి. అది ఇన్ఫర్మేషన్ రిలేటెడ్ వ్లాగ్ అనమాట. అదేంటి అంటే మెట్రో అందరికీ తెలిసిందే. అంటే ఇప్పుడు ఉన్న అంటే సమ్మర్ అలా ఉంది కదా, ఈ సమ్మర్లో మనకి మెట్రో ట్రైన్ ఎలా యూజ్ అవుతుందో దాని గురించి నేను మీకు వీడియో చేసి చూపిస్తున్నాను అనమాట. అది ఎలా అంటే ఏంటి, ప్రాసెస్ ఏంటి, అంటే ఈజీ మెథడ్ ఏంటి, తక్కువ బడ్జెట్లో ఎలా వెళ్ళొచ్చు, ఇవన్నీ నేను మీతో షేర్ చేసుకోవాలనుకుంటున్నాను. సో స్టార్ట్ చేసేద్దాం. ఫస్ట్ వచ్చేసి ఇదంతా మియాపూర్ మెట్రో స్టేషన్ అనమాట. ఇక్కడ పార్కింగ్ ప్లేసెస్ ఉన్నాయి. మేము వెళ్ళి పార్క్ ప్లేసెస్, ఇదంతా పార్కింగ్, 2 వీలర్ పార్క్ చేసేసుకొని పెట్టేసుకోవచ్చు. జస్ట్ తక్కువ బడ్జెట్లో ట్రైన్లో, అది కూడా విత్ ఏసీ ట్రైన్లో హైదరాబాద్ అంతా తిరిగేసేయచ్చు. అంటే మెయిన్ థింగ్ ఏంటంటే ఇది హైదరాబాద్ వాళ్ళకి చాలా బాగా యూజ్ అవుతుంది. మీకు మెట్రో స్టేషన్ అవుట్ సైడ్ ఎలా ఉంది వ్యూ అంతా చూపిస్తున్నాను అనమాట. మనం ఎంట్రీ అయ్యేటప్పుడు చిన్న మినీ గార్డెన్ లాగా ఉండేసేసి ఉంటుంది. మనకి మీకు ఇంట్రెస్టింగ్ ఏంటి అంటే థంబ్నెయిల్ చూస్తే మీకే అర్థమైపోతూ ఉంటుందన్నమాట. జస్ట్ 59 రూపీస్లో మనం మెట్రో ట్రైన్లో టైం సేవ్ అండ్ సేఫ్ జర్నీ చేయొచ్చు అనమాట. ఈ ట్రైన్లో చాలా తక్కువ టైంలో త్వరగా మనం అనుకున్న ప్లేస్కి రీచ్ అవ్వచ్చు. అది ఎలానో నేను మీకు చెప్తాను. మెయిన్ థింగ్ ఏంటి అంటే సూపర్ సేవర్ మెట్రో హాలిడే కార్డ్ అని ఒక కార్డ్ అనేది ఇంట్రడ్యూస్ చేశారు. ఆ కార్డ్ కాస్ట్ వచ్చేసేసి 50 రూపీస్ అనమాట. మనం ఎప్పుడైనా ట్రావెల్ చేయాలి అనుకున్నప్పుడు 59 రూపీస్తో రీఛార్జ్ చేసుకోవాలి ఆ కార్డ్ని. ఆ కార్డ్ వ్యాలిడిటీ వచ్చేసి 1 ఇయర్ వరకు ఉంటుంది. ఈ కార్డ్ స్పెషల్గా ఏంటి అంటే, ఆఫర్ ఏంటి అంటే మెయిన్గా పబ్లిక్ హాలిడేస్, సండేస్, సెకండ్ సాటర్డేస్ అండ్ ఫోర్త్ సాటర్డేస్ అవైలబుల్లో ఉంటుందన్నమాట. ఓన్లీ మెట్రో కార్డ్, సూపర్ సేవర్ మెట్రో హాలిడే కార్డ్ అంటారు దాన్ని. ఈ సూపర్ సేవర్ కార్డ్ వల్ల యూజ్ ఏంటి అంటే హాలిడే అండ్ సండేస్ అండ్ సెకండ్ సాటర్డేస్, ఫోర్త్ సాటర్డేస్లో ఇంపార్టెంట్ టూరిజం ప్లేసెస్ని చూడాలని అనుకున్నప్పుడు మెట్రోలో నియర్ బై స్టేషన్ వరకు వెళ్ళేసి అక్కడ నుండి వేరే వెహికల్ తీసుకొని మనం ట్రావెల్ చేయొచ్చు. అంటే మెయిన్ థింగ్ హైదరాబాద్లో ఎక్కువ ట్రావెల్ చేసే వాళ్ళకి, జాబ్ హోల్డర్స్కి చాలా బిగ్ యూజ్ ఉంది దీనివల్ల, ఈ ట్రైన్ వల్ల. హైదరాబాద్ మెట్రో ట్రైన్ అవైలబుల్ ఉన్న గ్రీన్, రెడ్, బ్లూ రూట్లో మెట్రో కార్డ్ని యూజ్ చేయొచ్చు అనమాట. మనం అంటే లాస్ట్ స్టాప్ ఎక్కడుందో అక్కడి వరకు మనము ఆ కార్డ్ అవైలబుల్లో ఉంటుంది. అంటే మనం యూజ్ చేసుకోవచ్చు. ఇప్పుడు ఎలాగో సమ్మర్ హాలిడేస్ కాబట్టి మెట్రో చాలా ఉపయోగపడుతుంది. అంటే ట్రైన్ అంటే స్టూడెంట్స్ వెళ్ళేవాళ్ళు అండ్ వేరే ఊళ్ళకి వెళ్ళేవాళ్ళు ఎక్కువ బస్సెస్కి కాకుండా మెట్రో ట్రైన్ని చూస్ చేసుకుంటున్నారు. ఈ కార్డ్ వర్క్ హాలిడేస్, ట్రావెల్ ప్లాన్ అయితే పక్కా చేసుకోవచ్చు అనమాట. తక్కువ బడ్జెట్లో మనకి యూస్ చేసుకోవచ్చు. తక్కువ బడ్జెట్లో ట్రావెల్ని కంప్లీట్ చేయొచ్చు. ఇప్పుడు మెయిన్ థింగ్ ఏంటి అంటే మనము బస్సెస్ కూడా అవైలబుల్లో ఉంటాయి. బస్సెస్కి వెళ్ళాలి అంటే ఒక ప్లేస్ నుండి ఇంకో ప్లేస్కి వెళ్ళాలంటే మెట్రో కాస్ట్కి బస్సెస్ కాస్ట్కి చాలా డిఫరెన్స్ ఉండింది. మళ్ళీ టైం సేవ్ కూడా అవ్వదు. అంటే మనము ఈ సమ్మర్లో ఇంత ఎండలో వెళ్ళి
బస్ వచ్చే వరకు వెయిట్ చేసి బస్సులో ఎక్కి వాడు స్టాప్కి ఆపి జనాలు ఫుల్ అయిపోయేసి చాలా ఇబ్బంది పడుతూ ఉంటాము. పెద్ద రష్ ఏమి ఉండదు, మనకు సీట్స్ కూడా అవైలబుల్లో ఉంటాయి. ఇంకా తక్కువ బడ్జెట్లో మనం వెళ్ళి రావచ్చు. ఈ కార్డ్ అనే కాదు, మనం రెగ్యులర్గా వెళ్ళే వాళ్ళకు కూడా తక్కువ బడ్జెట్ అనుకోవచ్చు. ఎందుకంటే మెట్రో పాస్ కూడా ఉంటుంది. సో పెద్ద బర్డెన్ అనేది ఏముండదు. అంటే చాలా తక్కువ బడ్జెట్లో ఈ సమ్మర్లో మనం మంచి వెళ్ళి రావచ్చు. ఇప్పుడు తిరిగే వాళ్ళు ఈ సమ్మర్లో చాలా ఎక్కువ ట్రావెల్ చేస్తూ ఉంటారు. అంటే తక్కువ టైంలో ఇప్పుడు జేబీఎస్కి వెళ్ళిపోవాలి అనుకునే వాళ్ళు ఉంటారు. అలాంటప్పుడు ఈ ట్రైన్ చాలా యూజ్ అవుతుంది మనకి. ఇంకా ఇది సూపర్ సేవర్ కార్డ్ కూడా వచ్చింది కాబట్టి ఇది కూడా ఒక మంచి ఆప్షనల్. అంటే మనకి మంచిగా యూజ్ అవుతుంది. అంటే గవర్నమెంట్ హాలిడేస్ ఉన్నప్పుడు, సండేస్ ఉన్నప్పుడు, సెకండ్ సాటర్డేస్, ఫోర్త్ సాటర్డేస్ ఇట్లా అవైలబుల్లో ఉంటుంది. ఓన్లీ ఆ టైంలో మాత్రమే మనకి యూజ్ అవుతుంది ఈ కార్డ్ అనేది. మెయిన్ థింగ్ ఏంటి అంటే ఈ వీడియో చేయడానికి కారణం ఏంటి అంటే, రీజన్ ఏంటి అంటే, డిస్ట్రిక్ట్ నుంచి హైదరాబాద్లో సిటీ వ్యూని ఎంజాయ్ చేయడానికి యూజ్ అవుతుందన్నమాట. ఇప్పుడు వేరే వాళ్ళు కూడా మనకి జేబీఎస్ వరకు వస్తారు, వచ్చి ఇటు రావాలనుకుంటారు. అంటే మియాపూర్ రావాలి, కూకట్పల్లి రావాలి, ఇటు రావాలి అన్నప్పుడు మియాపూర్ వరకే మనకు లాస్ట్ స్టాప్ ఉంటుంది. కాబట్టి అక్కడి వరకు రావాలి అంటే మెట్రో అవైలబుల్లో ఉంటుంది. కాబట్టి మెట్రోలో ఈజీగా వచ్చేయచ్చు అనమాట. అంటే లాస్ట్ ఏంటి అంటే, నాకు తెలిసి ఇది మీకు యూజ్ అవుతుందని అనుకుంటున్నాను. చాలామందికి ఈ విషయం తెలిసే ఉండొచ్చు, బట్ ఇంకా ఈ సమ్మర్లో చాలా యూజ్ అవుతుందని నేను ఈ వీడియో చేశాను అనమాట. Like a guy, you could treat me right. Way oh, way oh, oh. Boy, take a chance, will you let me ride? Way oh, oh. I could be the best thing in your life. Way oh, oh. You got me singing. Way oh, oh. You look like a guy, you could treat me right. Way oh. Boy, take a chance, will you let me ride? Way oh. మీకు కనుక ఈ వీడియో నచ్చినట్టయితే ప్లీజ్ లైక్ చేయండి, షేర్ చేయండి అండ్ సబ్స్క్రైబ్ చేయండి. మీ ఫ్రెండ్స్ అండ్ ఫ్యామిలీకి ఫార్వర్డ్ చేసేయండి. థ్యాంక్ యూ ఫర్ వాచింగ్.